عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، أوصيكم وإياي بتقوى الله عز وجل. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލް ކުރައްވާށި. އެއަށްފަހު ދަންނާށޭ، މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނައިގައިވޭ، އެ ދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނެ އެ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. މުސްލިމް އަޚުންނޭ، އިންސާނުން ދުނިޔޭގަ އުޅުމަށް މާތް ﷲ ޚިޔާރު ކުރައްވާފައިވާ ދީނަކީ އިސްލާމް ދީން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الدين عند الله الإسلام. މާނައީ ހަމަކަށަވަރުން ﷲ ގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީނޭ. އިސްލާމީ ޝަރީޢަތުގެ އަސާސަކީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. މި ދެ މަޞްދަރުގަ އެކުއެކީގަ ހިފައިގެން މެނުވީ ދުނިޔެއާ އާޚިރަތުގަ އަހަރެމެންނަށް ކާމިޔާބު ލިބުމެއް ނުވޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة نبيه. މާނައީ، ތިމަންކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތިޔަބައިމީހުންގެ ތެރެއަށް ދެ އެއްޗެއް ދޫކުރައްވާފައޭ. އޭގަ ތިޔަބައިމީހުން ހިފަހައްޓައިގެން ތިބިހާ ހިނދަކު ތިޔަބައިމީހުން މަގުފުރެދިގެންނެއް ނުދާނެ. އެއީ ﷲ ގެ ފޮތާ އެކަލާނގެ ރަސޫލާގެ ސުންނަތޭ. މުސްލިމް އަޚުންނޭ، އިސްލާމް ދީނުގެ ފުރަތަމަ މަޞްދަރު ކަމުގަ ކީރިތި ޤުރުއާން ވީ ފަދައިން، އެ ދީނުގެ ދެވަނަ މަޞްދަރަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. މާތް ﷲ އަށް ކިޔަމަންވުމަށް ކުރައްވާފައިވާ އަމުރުފުޅާ ވިދިގެން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންވުމަށް ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ އެކަލާނގެ ވަނީ އަމުރު ކުރައްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وأطيعوا الله وأطيعوا الرسول واحذروا. މާނައީ، އައި ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންވާށޭ، އަދި ތިޔަބައިމީހުން ރަސޫލާއަށް ކިޔަމަންވާށޭ، އަދި ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. ކީރިތި ﷲ އަހަރެމެން ގާތަށް ރަސޫލަކު ފޮނުއްވީ، އަހަރެމެންނަށް ސީދާ މަގަށް މަގު ދެއްކެވުމަށް. އެހެންކަމުން، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަ އެކަލޭގެފާނަށް ތަބާވެ، އެކަލޭގެފާނު ނަމޫނާއެއް ކަމުގަ ބަލައިގަތުމަކީ، އަހަރެމެންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. މީގެ އިތުރަށް، އެކަލޭގެފާނުގެ ބަސްފުޅުތަކަކީ، އެކަލޭގެފާނަށް ބާވާލެއްވުނު ވަޙީގެ ތެރެއިން ބައެއްކަން ވެސް ކީރިތި ﷲ ވަނީ އަންގަވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، وما ينطق عن الهوى إن هو إلا وحي يوحى. މާނައީ، އެކަލޭގެފާނު އަމިއްލަ އެދުންފުޅަކަށް ވާހަކަފުޅެއް ނުމެ ދައްކަވާމޭ. އެއީ އެކަލޭގެފާނަށް އިއްވަވާ ވަޙީއެއްކަމުގަ ނޫނީ ނުވެތޭ. މުސްލިމް އަޚުންނޭ، ސުންނަތޭ ބުނުމުން އެއީ ކޮންމެހެން ނުކުރިޔަސް ވަރިހަމަ ކަންކަން ކަމުގަ ބައެއް މީހުންނަށް ހީވެފަ އޮވޭ. ޝަރްޢީ ކަމެއް ސުންނަތުން ސާބިތުވިޔަސް، ޤުރުއާނުގަ އޭގެ ޙުކުމް އައިސްފަ ނުވާ ނަމަ، އެއީ ކުރުމުން ސަވާބު ލިބޭ، އަދި ނުކޮށް ދޫކޮށްލިޔަސް ޢަޒާބު ނުލިބޭ ކަމެއް ކަމުގަ މިފަދަ މީހުން ދެކޭ. އަނެއްބަޔަކު ދެކޭ ގޮތުގަ، މުސްލިމުން ޢަމަލު ކުރާން ޖެހޭ ހުރިހާ ކަމެއް މާތް ﷲ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އެހެންކަމުން އޭގެ ބޭރުން އެހެން އެއްޗަކަށް ބަލާކަށް ނުޖެހޭނެ. މީ ވަރަށް ބޮޑު އޮޅުމެއް. އެހެނީ އިސްލާމީ ޝަރީޢަތުގެ ގިނަ ކަންކަމުގަ ސުންނަތަށް ރުޖޫޢަ ނުވެ، ހަމައެކަނި ޤުރުއާނުން ދަލީލު ނަގައިގެން ޢަމަލު ކުރުމީ މުސްތަޙީލު ކަމެއް. މިސާލަކަށް، ނަމާދަކީ ދީނުގެ ތަނބު. ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހު، ދީނުގެ އެންމެ މުހިއްމު ރުކުނަކީ ނަމާދު. މި ރުކުން މުއުމިނުންގެ މައްޗަށް ފަރުޟުވެއްޖެކަން ޤުރުއާނުން އެނގެން އެބައޮތް. ނަމަވެސް، ނަމާދު އަދާކުރާންވީ ގޮތެއް ކީރިތި ޤުރުއާނުގަ އައިސްފައެއް ނުވޭ. މިކަންކަން އެނގެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ހަމަ އެފަދައިން ޙައްޖުގެ އަޅުކަން އަދާކުރާންވީ ގޮތް އެކަލޭގެފާނު ވަނީ ދަސްކޮށްދެއްވާފަ. އެހެންކަމުން ސުންނަތާ ނުލާ ދީނުގެ ޙުކުމްތަކެއް ނޭނގޭނެ. ކީރިތި ﷲ ވަޙީ ކުރައްވާފައިވޭ، وأنزلنا إليك الذكر لتبين للناس ما نزل إليهم ولعلهم يتفكرون. މާނައީ، އަދި ތިމަންރަސްކަލާނގެ ކަލޭގެފާނަށް ޤުރުއާން ބާވާލެއްވި، އެއުރެންނަށް ބާވާލެއްވި ތަކެތި މީސްތަކުންނަށް ކަލޭގެފާނު ބަޔާންކޮށްދެއްވުމަށްޓަކައި، އަދި އެއުރެން ފިކުރު ކުރުމަށްޓަކައި. މުސްލިމް އަޚުންނޭ، އިސްލާމީ ޝަރީޢަތުގެ ފުރަތަމަ މަޞްދަރު ކަމުގަ ކީރިތި ޤުރުއާން ވީ ފަދައިން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެ ޝަރީޢަތުގެ ދެވަނަ މަޞްދަރުކަން ކަށަވަރު. ކީރިތި ޤުރުއާނާ ސުންނަތާ ދެމެދުގައިވާ ގުޅުމަކީ ޝަހާދަތުގެ ދެކަލިމައިގައިވާ ގުޅުން. އެ ދެކަލިމަ ވަކި ނުކުރެވޭނޭ ފަދައިން، ޤުރުއާނާ ސުންނަތްވެސް ވައްކެއް ނުކުރެވޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެކަލޭގެފާނަށް ބާވާލެއްވުނު ދީނުގެ ބައެއް. ކީރިތިވަންތަ ﷲ ވަނީ ޤިޔާމަތަށް ދާންދެން އެ ދީން ރައްކާތެރި ކުރައްވާނޭ ކަމަށް ވަޢުދުވެ ވޮޑިގެންފަ. ކީރިތި ﷲ ވަޙީ ކުރައްވާފައިވޭ، إنا نحن نزلنا الذكر وإنا له لحافظون. މާނައީ، ހަމަކަށަވަރުން ޤުރުއާން ބާވާލެއްވީ ތިމަންރަސްކަލާނގެ، އަދި ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެ ޤުރުއާން ރައްކާތެރި ކުރައްވާ ހުށީމޭ. ކީރިތި ރަސޫލާގެ ސުންނަތް އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވަނީ، ޤުރުއާން ވެސް އަހަރެމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވި އަޞްޙާބު ބޭކަލުންގެ އަރިހުން. މި އާޔަތުގައި އެވާ ޛިކުރަކީ ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް އެކުލެވިގެންވާ އިސްލާމީ ޝަރީޢަތް. އެހެންކަމުން، ޤުރުއާނާ ސުންނަތް ރައްކާތެރި ކުރެވިގެން މެނުވީ، ދީން ރައްކާތެރި ނުކުރެވޭނެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޤަދަރުކޮށް، އެކަލޭގެފާނުގެ ސުންނަތަށް ޢަމަލުކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن نبينا وسيدنا محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، قال الله تعالى: واتقوا الله الذي أنتم به مؤمنون. ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު މާތް ނަބިއްޔާއަށާ، އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނާ، ތާބިޢީންނާ، ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެ ބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲގެ އަޅުތަކުންނޭ. ތިޔަބައިމީހުން މާތް ﷲއަށް ތަޤްވާވެރިވާށޭ. ސިއްރާ ފާޅުގަ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ ބޯލަނބާށޭ. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެހާ އަމުރުފުޅުތަކަށް ކިޔަމަންވާށޭ. އެކަލޭގެފާނު ގެންނެވި ތެދު މަގުގަ ވަރުގަދައަށް ހިފާށޭ. އެކަލޭގެފާނަށް ނުކިޔަމަންތެރިވުމުން ކުރިމަތިވެދާނޭ ނުރައްކަލަކަށް ތިޔަބައިމީހުން ބިރުވެތިވެ ރައްކާތެރިވާށޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އައި ތިޔަބައިމީހުން އެކަލާނގެއަށް އީމާންވެގެން ތިބި ﷲއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. މުސްލިމް އަޚުންނޭ، ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވޭ، އަލްމިޤްދާމް ބުނު މަޢްދީ ކަރިބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނިކޮށް އަހުރެން އަޑުއެހީމޭ، ޚައިބަރު ހަނގުރާމައިގެ ދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަންތައްތަކެއް ޙަރާމް ކުރެއްވިއޭ. އޭގެ ފަހުގަ ޙަދީޘް ކުރެއްވިއޭ، ތިޔައިގެ ތެރެއިން އެބަހީ މި އުއްމަތުގެ މީހުންގެ ތެރެއިން ތިމަންކަލޭގެފާނުގެ ބަސްފުޅު ދޮގުކުރާ ބަޔަކު އަންނާނޭ ދުވަސް އައުން ގާތޭ. އެފަދަ މީހަކަށް ތިމަންކަލޭގެފާނުގެ ޙަދީޘް އިވޭ ހިނދު ބޮޑާކަމާއެކު ދާންމަތީ ލެގިލައިގެން އިނދެ ބުނާނެތޭ، އަހަރެމެންނާ ތިޔަބައިމީހުންނާ ދެމެދު މިވަނީ ﷲގެ ފޮތެއް. ފަހެ ޙަލާލު ކަމުގަ މި ފޮތުގަ އައިސްފައިވާ ކަމެއް ޙަލާލު ކަމެއް ކަމުގަ އަހަރެމެން ބަލައިގަންނަމޭ. އަދި ޙަރާމް ކަމުގަ މި ފޮތުގަ އައިސްފައިވާ ކަމެއް ޙަރާމް ކަމެއް ކަމުގަ އަހަރެމެން ބަލައިގަންނަމޭ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ދަންނާށޭ، ހަމަކަށަވަރުން ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަރާމް ކުރައްވާފައިވާ ކަންކަމަކީ، މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަންތައް ފަދަ ކަންކަމޭ. ޢިމްރާން ބުން ޙުސައިން ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ޝަފާޢަތުގެ ވާހަކަ އައިސްފައިވާ ޙަދީޘެއް އެކަލޭގެފާނު ވިދާޅުވެ ދެއްވުމުން އަޑުއަހަން ތިބި މީހުންގެ ތެރެއިން މީހަކު ބުންޏޭ، ތިޔަ ވިދާޅުވާ ޙަދީޘްތަކަކީ ޤުރްއާނުން އޭގެ އެއްވެސް އަސްލެއް ފެންނާން ނެތް ޙަދީޘްތަކެކޭ. އެހިނދު ޢިމްރާން ކޯފާ އިސްކުރައްވާ ވިދާޅުވިއޭ، ތިބާ ޤުރްއާން ކިޔެވިން ހެއްޔޭ؟ އޭނާ އާދޭހޭ ދެންނެވުމުން ޢިމްރާނު ވިދާޅުވިއޭ، އެހެން ވެއްޖެއްޔާ، ޤުރްއާނުގަ ޢިޝާ ނަމާދުގަ ވަނީ ހަތަރު ރަކުޢަތް ކަމަށާ، މަޣްރިބް ނަމާދުގަ ވަނީ ތިން ރަކުޢަތް ކަމަށާ، ފަތިސް ނަމާދުގަ ވަނީ ދެ ރަކުޢަތް ކަމަށާ، މެންދުރު ނަމާދުގަ ވަނީ ހަތަރު ރަކުޢަތް ކަމަށާ، ޢަޞުރު ނަމާދުގަ ވަނީ ހަތަރު ރަކުޢަތް ކަމުގަ އެބަ ވޭ ހެއްޔޭ؟ އޭނާ ނޫނެކޭ ދެންނެވުމުން ޢިމްރާނު ވިދާޅުވިއޭ، އެހެން ވެއްޖިއްޔާ، މި ވާހަކަ ކަލޭމެންނަށް އެނގުނީ ކޮން ބައެއްގެ ފަރާތުން ހެއްޔޭ؟ އަހުރެމެންގެ ފަރާތަކުން ނޫން ހެއްޔޭ؟ އަދި އަހުރެމެން އެކަންތައް އުނގެނުނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުންނޭ. އަދި ޤުރްއާނުގަ ކޮންމެ 40 ބަކަރިން ބަކަރިއެއް ޒަކާތަށް ނެރޭށޭ އެބަ އޮތް ހެއްޔޭ؟ އަދި މިވެނި ވަރަކުން ޖަމަލެއް ނެރޭށޭ އެބަ އޮތް ހެއްޔޭ؟ އަދި މިވެނި ވަރަކުން ދިރުހަމެކޭ އެބަ އޮތް ހެއްޔޭ؟ އޭނާ ނޫނެކޭ ދެންނެވުމުން ޢިމްރާނު ވިދާޅުވިއޭ، އެހެން ވެއްޖިއްޔާ، މި ވާހަކަ ކަލޭމެންނަށް އެނގުނީ ކޮން ބައެއްގެ ފަރާތުން ހެއްޔޭ؟ އަހުރެމެންގެ ފަރާތުން ނޫން ހެއްޔޭ؟ އެކަންތައް އަހުރެމެންނަށް އެނގުނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުންނޭ. އަދި ވިދާޅުވިއޭ ޤުރްއާނުގަ، ثم ليقضوا تفثهم وليوفوا نذورهم وليطوفوا بالبيت العتيق. މާނައީ ދެން އެއުރެންގައިވާ ކުނި މިލަތައް އެއުރެން ފިލުވާ ހުށިކަމޭ. އަދި އެއުރެންގެ ނަދުރުތައް ފުއްދާ ހުށިކަމޭ. އަދި ޒަމާންވީ ގެފުޅުގަ އެއުރެން ޠަވާފު ކުރާ ހުށިކަމޭ. މިފަދައިން އައިސްފައިވާ ހިނދު، ގެފުޅު ވަށައިގެން ޠަވާފުގެ ހަތްބުރު ޖަހާ، އެއަށްފަހު މަޤާމު އިބްރާހީމްގެ ފަހަތުގަ ދެ ރަކުޢަތް ނަމާދެއް ކުރާށޭ ޤުރްއާނުގަ ވޭ ހެއްޔޭ؟ ޤުރްއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ މި ބަސްފުޅު ތިޔަބައިމީހުން ނާހަނީ ހެއްޔޭ؟ وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. މާނައީ، އަދި ރަސޫލާ ތިޔަބައިމީހުންނަށް ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގަ ފަހެ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ފަހެ ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. މިހެން ވިދާޅުވެފަ، ޢިމްރާނު ވިދާޅުވޭ، ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ނޭނގޭ ކިތަންމެ އެއްޗެއް އަހަރެމެން ވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ދަސްކޮށްފައޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، كل أمتي يدخلون الجنة، كل أمتي يدخلون الجنة إلا من أبى. قيل يا رسول الله ومن يأبى؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. މާނައީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ދެކޮޅު ހަދާފި މީހަކު މެނުވީ އެންމެން ވެސް ސުވަރުގެ ވަންނަ ހުއްޓޭ. އެހިނދު އަޞްޙާބު ބޭކަލުން ދެންނެވިއޭ. އެހިނދު އަޞްޙާބު ބޭކަލަކު ދެންނެވިއޭ، އޭ ﷲގެ ރަސޫލާއޭ، ދެކޮޅު ހަދަނީ ކާކުތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނަށް ކިޔަމަން ގެންފި މީހާ ސުވަރުގެ ވަންނަ ހުއްޓޭ. އަދި ތިމަން ކަލޭގެފާނަށް ނުކިޔަމަންތެރި ވެއްޖެ މީހާ ހަމަކަށަވަރުން ދެކޮޅު ހަދާފިއޭ. عباد الله، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މާތް ނަބިއްޔާ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުންނަށް ރުއްސުން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. آمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، فاذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ، ހުސްތަންތަން ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތްވާނެ ގޮތުގެ މަތިން ޤިބްލައަށް ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. ورحمة الله. أشهد أن محمدا. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله.